안녕하세요. 건강3번입니다. 지긋지긋한 코골이 단 30분 운동으로 해결할 수 있으면 하시겠습니까? 기존의 코골이를 고치려면 비싼 코골이 수술이나 불편한 양압기를 하셔야 했는데요. 혹시 밥을 먹고 졸린 현상이 있으신가요? 그건 바로 밤새 코골이로 인해서 숙면을 취하지 못했기 때문에 낮에 졸린 것입니다. 우리는 코골이에 대해서 단지 시끄럽다는 이유로 생각보다 중요하게 생각하지 않는데요. 이 코골이를 방치하게 된다면 뇌로 가는 산소가 적어지면서 심장이 빨리 뛰게 됩니다. 이는 곧 고혈압 질환, 뇌혈관 질환, 그리고 심장 질환을 유발하게 되는데요. 위 세 가지 질환은 2022년 대한민국 통계청에 의하면 사망 원인 탑 10에 속하기도 하고요. 그리고 3, 40대 급사의 주범이 되기도 하기 때문에 코골이 무호흡은 적극적으로 고쳐야 합니다. 기존의 코골이 시장은 재발이 작고 비싼 코골이 수술이나 밤에 불편하게 끼고 자는 양압기만 있었는데요. 코골이는 운동을 통해서도 근본적으로 해결을 할 수 있습니다. 오보의 관악기 연주자들의 경우 코를 안 동군다는 사실 알고 계셨나요? 기존의 코골이 시장은 재발이 작고 비싼 코골이 수술이나 밤에 불편하게 끼고 자는 양압기만 있었는데요. 코골이는 운동을 통해서도 근본적으로 해결을 할 수 있습니다. 오보의 관악기 연주자들의 경우 코를 안 동군다는 사실 알고 계셨나요? 관악기 연주자들의 경우 끊임없이 기도를 사용하기 때문에 수면 중에 기도의 근육 긴장을 유지해서 코를 안 곤다고 합니다. 코골이의 원인이 무엇이냐면요. 수면 중에 기도 근육이 이완되면서 내장 지방이 팽창하는데 기도가 좁아지면서 생기는 현상입니다. 그렇기 때문에 관악기와 같이 불어주는 운동이 코골이 완화에 도움을 주는 것입니다. 이것은 논문으로도 증명이 된 사실인데요. 미국 의료계 저명한 미국 국립보건원의 논문에 따르면요. 하루에 30분 4개월 동안 꾸준히 관악기를 이용한 기도 근육 강화 운동을 하면 배우자 수면의 질이 4.5배 상승, 무호흡, 저호흡 지수가 2배 감소, 주간 졸음이 3배 개선된다고 합니다. 근데 관악기의 경우 시끄럽기도 하고 가격도 만만치 않기 때문에 일반인들이 하기엔 쉽지 않죠. 그래서 이런 운동기구가 있는데요. 이거는 불어주는 풍선 불기 운동뿐만 아니라 빨아주는 운동이 가능하기 때문에 효율적인 기도 근육 강화 운동이 가능합니다. 목에 빳빳하게 핏줄이 서는 것을 보시면 확실히 기도 근육이 잘 되는 것을 눈으로 보실 수 있는데요. 여러분, 비싼 코골이 수술, 불편하게 끼고 자야 하는 양압기, 더 이상 아파하거나 불편해하지 마시고요. 운동으로 코골이로부터 건강을 되찾으시는 것을 추천드려 봅니다. 감사합니다.